오늘은 세상에서 가장 작은 보울에 있는 안경 원숭이를 보러 왔는데요. 실제로 몸의 크기는 10에서 15cm 한답니다. 거의 테니스공 사이즈입니다. 눈이 엄청 커서 꽤나 귀여운데요. 야행성 동물이라 낮에는 주로 잠을 자고요. 밤 새벽 2시에서 4시 사이에 사냥을 한답니다. 그 외의 시간에는 거의 잠만 자고요. 계속 낮에는 잠만 자서 좀 아쉽습니다. 전 세계에서 유일하게 보울에서만 안경 원숭이를 볼 수 있고요. 점점 개체수가 줄어들어 멸종 위기 중이라고 합니다. 몇 년 안에는 사라질 수 있으니 이 기회에 꼭 보러 오시기 바랍니다. 안경 원숭이는 카메라 촬영은 가능하지만 플래시는 금지가 되어 있습니다. 너무 작아서 귀여워요.